아저씨 TV 안녕하세요. 출근이 늦네요. 카트 계속 카트 맞힌 사람 있어요? 카트 다 맞췄다. 와 적응했네. 적응했어. 오케이. 쉬운 거죠? 쉬운 거. 장기를 이렇게 치는 거예요. 내려가는 게 아니라 공을 자꾸 지나가는 거 일자로 그냥 치는 거야? 아무 생각 어디 내밀는지 이렇게 이야기했지. 이렇게 여기 이렇게 물러 생각은 어떤 게 빠지고 좀 손이 자연스럽게 그럼 우리가 잘 생각을 하고 있어요. 진짜 원래 그게 삐껴만 게 엄청 많아요. 던지. 좋대잖아. 하고 있어요? 네? 처음 봤어. 좀 힘이 세요. 지훈이는 이렇게 하는데 이렇게 서. 그리고 칠 때 다른 사람들은 이렇게 치는데 지훈이는 여기서 이렇게 가 이렇게. 무슨 말인지 알겠지? 이거 트레이닝을 좀 그렇게 시키다가 그 니는 공이 오면은 공 위로 가는 게 아니라 공이 오면은 공 밑으로 들어가. 밑으로 들어가. 느낌. 이게 양의지만의 합법이거든. 또 우리가 그걸 생각하면 상하게 될 수가 있어. 그래서 때리가 더는 걸 생각하면은 만들어서 치고 가지고 좀 힘쓰는 연습을 좀 하자. 그게 나을 것 같아. 이렇게 돌려. 석하 형 쳐봐라. 와, 안 맞네. 와, 맞춘 사람 있어요? 없죠? 우와! 맞춘 사람 많아요? 남이 크게 연속으로 맞춰. 한번 보여주세요. 아, 나이스 라이더. 와. 3개 연속 맞췄다고? 뭐야? 가민이? 확실히 20대 정신 실력은 다르네. 오, 이제 된다. 이게 좋은 연습이네. 이거는 진짜 완전 반응. 턴이 늦는 애들 이거는 경민이 형 못 맞춰. 라스트.
아니 근데 솔직히 이게 보여도 안 그렇지. 이거는 보여도 안 보여 이게. 오, 그렇지 장갑으로 치는 거야 그냥. 오늘 다들 수련이 너무 열심히 쳐가지고 안 들게도 하루